ญาณบ่สะดวก ท่านก็บ่ได้เข้ารายก๋านสักกำ ก็มีรายก๋านอื่นแตนไป สำหรับก๋านนี้ วันนี้ ทุกสิ่งอย่างปอเหมาะปอดี ท่านก็บ่เป๋นหยัง อาตมาภาพก็สะดวกดี ก็เลยมีรายก๋านไปสู่ญาติโยมผู้ฟังตางบ้าน ญาติโยมจะตื่นกั๋นมาแล้วกา ลุกกั๋นมาแล้วกา ป้อแม่ศรัทธาญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย เจริญปอน นมัสก๋านเจ้าท่านพระครู ว่าจาใด วิทยุเบามากเลยค่ะวันนี้ เบา เจ้า บ่ได้ยินเสียง ได้ยินก้อยขนาดเร่งแล้วนะ คลื่นอะหยัง คลื่น 96 เจ้า อันนี้บ่แน่ใจ๋เน่อ อาตมาก็ส่งปกติ อ๋อ เร่งกะ เจ้า เร่งขนาดแล้ว แบตหมดกา แบตเตอรี่หมดกา ชาร์จไฟอยู่เจ้า อ๋อ เดี๋ยวต้องฟังท่านอื่นดูเนาะ เจ้า ขอบคุณ นมัสก๋าน ขอบคุณ เจ้า อ้าว เออ 96 เบา อยู่ตี้ไหนนี่ หืม อยู่แม่ริมเจ้า แม่ริม ลองไหลไป 104 ผ่อเหรอ เจ้า เดี๋ยวนะ ไหลไปวัดฝายหินผ่อเนาะ เจ้า เออ เออ อ่ะ ญาติโยมท่านใดฟัง 96 เบาเหมือนโยมนี่ก็ลองยืนยัน ก็ว่าชัดเหมือนเดิม ถ้าว่าชัด ถ้าว่าชัดก็เป๋นต๋าโทรศัพท์โยม ถ้าว่าเบาก็เป๋นต๋าตางเทคนิคตี้สถานี เอา ญาติโยมก็เดี๋ยวลอง เอา แต่กะ เฮาจะอัน เอารถออกไปตี้ไหนก็ เฮาก็เช็ครถเฮาก่อน พร้อมกับบ่พร้อม ถ้าโยมบ่ได้ยินชัด เฮาก็บ่ม่วนเนาะ อู้ธรรมะไป เออ โยมบ่ได้ยินที อ่ะ ลอง เจ้า ฟัง กราบไหว้สาเจ้า อันนี้แม่ริมว่าจาใด ชัดเจนดีเจ้า อัน เออ เหมือนกั๋นลู่นี่ ชัดเจนใสแจ๋วดีเจ้า เออ 96 นะ เจ้า ให้เป๋นต๋าวิทยุโยมน่ะเนาะ แม่นละเจ้า เออ ต้องไหลจับๆ ก่าเนาะ เจ้า ขอบคุณ ชัดเจนดีนะเจ้าเนาะ ขอบคุณเน่อ เจ้า กราบไหว้สาเจ้า เป๋นหยัง ตางเทคนิคก็เป๋นหยังนะ เอาลองบอกมาแหมสักสองสามท่าน เปื้อยืนยันเนาะ เออ ก็จ้วยกั๋นเนาะ ดีมาก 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 ตี้โยมจ้วยกั๋นเช็คหื้อ โอ้ ก็แสดงว่าอยู่ในจิตในใจ๋ญาติโยม บ่ได้นั่งอู้อยู่คนเดียว มันจะลุจะเสีย มันจะดังดีบ่ดังดี จ้วยกั๋นผ่อ จ้วยกั๋นฟัง แล้วก็แจ้งมา อย่างเงี้ยดีเนอะ อย่างเงี้ยดี อ้าว ลองฟังคำท่านนึ่ง จากตางใด ไหว้สาเจ้า อันนี้อยู่ตางใด ตางสะลวงเจ้า สะลวง แม่ริมเจ้า เป๋นใดพ่องแม่ โอ้ เสียงดังเจ้า เสียงดัง เจ้า ฟังชัดดีเนาะ ชัดดีเจ้า อ๋อ อี้แสดงว่าเป๋นต๋าวิทยุโยม เจ้า ไหลบ่ใค่จับกะหา เจ้า เจ้า ขอบคุณเน่อแม่เน่อ เจ้า ขอบคุณ ลุกเจ๊าเหมือนกั๋นแต๊เนาะ เจ้า ไหว้สาเจ้า เออ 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 ขอบคุณ ขอบคุณ โอ้ เหนียวแน่นลูก เจริญปอน เจ้า เสียงเพลงชัดเจนดีเจ้า สันก๋ำแปงฟังคลื่นไหน หืม ฟังคลื่นไหนแม่ ชัดเจนดี คลื่น 96 เจ้า 96 เสียงเบาๆ กะ เสียงเบาๆ กะ ชัดเจนดีเจ้า ปกติเนาะ ดังแจ๋วดีเนาะ เจ้า เออ อี้กา เออ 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 ขอบคุณ ขอบคุณเน่อ เจ้า อ้าว สาธุ อ้าว เหนียวแน่นอยู่ เจริญปอนเนาะ ไหว้สาเจ้า จ้ะ บวกกองห้านะเจ้า อ๋อ บวกกองห้า เป๋นใดพ่อง ชัดเจนดีเจ้า อ้าว โอ้ ขอบคุณ ขอบคุณ อันนี้ยืนยันว่าชัดดี เอาละเนาะ ตะอี้ก่อน ได้หลายสาย แสดงว่าโยมสายแรกนี่ เพราะว่ามันหลายสาเหตุนะโยม สะเตื้อกะ วิทยุบ่าเดี่ยวนี้ รุ่นใหม่นี่เปิ้นบ่ใจ้เหมือนรุ่นเก่า รุ่นเก่านี่ดี คลื่นบ่หาย วิทยุรุ่นใหม่นี่ เวลาเฮาฟัง สมมุติว่าเฮาฟังสถานีเนี่ยอี้นะ แล้วเฮาปิด แล้วเฮามาเปิดแถมกำหายไปเหียนะ เฮาต้องไล่แถมใหม่นะ กว่าจะจับนี่ โอ้ มันจะอยู่ตี้เก่านะ บางทีไล่ไป หายไปคนเดียวก็มี ไล่จับๆ เน่อ อี้ถ้าจะเป๋นต๋าวิทยุโยมเสียแล้ว โยมตี้อยู่แม่ริมสายแรก โทรมาว่าเสียงเบาไปเน่อต้าน ข้าเจ้าเร่งดังปอจะสุดแล้วยังเบาอยู่ โอ้ อย่างอี้นี่ก็ถ้าจะเป๋นต๋าวิทยุ มันใค่ได้เครื่องใหม่ก้าหา เออ ใค่ได้เครื่องใหม่จ้า เอา ผ่อดีๆ ก่อน ผ่อดีๆ ก่อน มีหลายสาเหตุ ถอดปลั๊กแล้วก็เสียบแถมใหม่ ปิดแล้วก็เปิดแถมใหม่ เปิดมาปุ๊บก็ต้องไล่มาแถมใหม่ ไล่คลื่นจับๆ แถมใหม่เนาะ ถ้า 96 เบาก็ไป 104.5 โอ้ เป๋นบุญญาติโยมตี้ได้ออกรายก๋านกู้ขนานสถานี บางทีเฮาก็สถานีนั้นเปิ้นดับ อินเทอร์เน็ตหลุด ไฟฟ้าดับก้าหยังก้า เฮาก็เอากะหลากั๋นเนี่ยเนาะ ดี เออ ฟังตี้ไหนถี่ ฟังตี้ไหนชัด เฮาก็ฟังตี้หั้นนะ ถ้าใค่หันตั๋วก็เข้ามาเฟซบุ๊ก เฟซบุ๊กก็จื้ออาตมาภาพเนี่ย พิมพ์จื้อเข้าไปเลย จื้อจริง บ่มีนามแฝง เออ บ่มีนามปากกา พระครูอภิวัฒนวิกรม จื้อบรรยง ฉายาอภิวัฒโน อยู่วัดปากตางเจริญ ตื่นมา 2 โมงป๋าย ไหว้พระเหียน้อย แล้วก็มานั่งเข้ารายก๋าน ก็เดี๋ยวต้านอาจ๋ารย์สาธิต สบเติน เปิ้นเข้ารายก๋าน ก็ไปไหว้พระต่อ จ๋นเถิงเวลาปวก 6 โมงเนาะ 6 โมงก็ วันนี้ก็ยังเป๋นต้านสาธิตอยู่ อาตมาเข้ารายก๋านก่อน 5 โมงป๋ายสักหน้อย แล้วก้อยเกาะสัญญาณหื้อเปิ้น เอาละเนาะ ศรัทธาญาติโยม 3 โมง 19 เอาไหว้พระกั๋นเหียก่อนเนาะ ก็แสดงว่าตางด้านเทคนิคบ่ขัดข้อง บ่มีปัญหาหยัง ฟังชัดเจนดี ก็ขอบคุณเนาะ ในเจตนาของโยม ในเจตนาของต้านตี้แจ้ง เออ บ่ชัดกำชัดกาอย่างใดนี่ ต้องขอบคุณแต๊ๆ อันนี้แสดงว่าเปิ้นฟังแต๊เนาะ จ้วยกั๋นเนาะ ญาติโยมอย่างเงี้ย ดี อาตมาว่าดีนะ ดีกว่าป่อยหื้ออาตมาว่าไปคนเดียว สะเตื้อมันบ่ดังกา วิทยุดับไปก็โทรมาแจ้งเต๊อะเนาะ ญาติโยมบ่ขัดข้องบอกกั๋นมา ไหว้พระเหียก่อนเนาะ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ กราบนึ่ง กราบสอง กราบสาม กราบนึกเถิงคุณป้อคุณแม่ของเฮาเน่อ กราบนึกเถิงคุณครูบาอาจ๋ารย์ กราบพระเรียบร้อย ต่อไปนี้ฮับปอนเน่อ ญาติโยมตังหลาย สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโก ภะวะอะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว สาธุ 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 ได้ไหว้พระ ไหว้คุณป้อคุณแม่ ไหว้คุณครูบาอาจ๋ารย์แล้ว ได้ฮับปอนแล้ว สบายอกสบายใจ๋ ม่วนอกม่วนใจ๋ โล่งอกโล่งใจ๋ อยู่ดีสบายแล้วเนาะ ต่อนี้ไปก็ตั้งใจ๋ฟังธรรม จะนอนฟังก็ได้ บ่เป๋นหยังเนาะ จะนั่งฟังนอนฟังก็สุดแล้วแต่ เอาเจตนาของท่านตังหลายว่า ก็เดี๋ยวขออนุญาตตักญาติโยมตางระบบเฟซบุ๊กเหียหน้อยเนาะ ขอบคุณในน้ำจิตน้ำใจ๋ ตี้เปิ้นอุตส่าห์เข้ามาผ่อกั๋น แม่สรินทิพย์ อยู่กรุงเทพมหานคร โยมเรนูการสารพฤกษ์ แล้วก็มีแม่เดือนเพ็ญ อันนี้อยู่ปทุมธานีวะ โอ้ ผ่อเฟซบุ๊กอยู่ปทุมธานี ถ้าจะเป๋นคนเมืองเฮากะโยม ไปอยู่ปทุมธานีปู๊น ได้ฟังรายก๋านเมื่อเจ๊า ฟังตุ๊เจ้าเจียงใหม่ ก็คงจะหายกึ๊ดเติงหาบ้านเนาะ อัญชลี คำกิตติ แม่เดือนเพ็ญ ทิมหว่าง แม่จันเพ็ญ คำโปธา โยมดวงดี จันทร์ศรีมุ่ย จันทร์ศรีมุ่ยนี่ ตังยางคามตังดอยหล่อเนี่ย จันทร์ศรีมุ่ย นามสกุล ศรีลา ชัยวรรณ แม่เกียงคำ รุ่งไพโรจน์ ธีรนุช พุทธผดุง แม่จีรพันธ์ โมป้อ เวียงป่าเป้า หนองแก้ว หางดง ชัดเจนดี สวนเกษตร ลำไยเหนือ แม่เกียงคำ บ่าวาด ชัดเจนดีลอ ปกติอยู่ตังดอยสะเก็ด ก็ดีนะญาติโยม ซะเตื้อเฮาโทรศัพท์บ่ตัน เฮาก็พิมพ์มาตางเฟซบุ๊ก พิมพ์ข้อความมาบอกมาแจ้ง แม่นวลสิริ หินเขียว แม่จิรพันธ์นี่อยู่เวียงป่าเป้าปู๊น สันทรายชัดเจนดี พระคุณเจ้าก็มีเข้ามา ท่านกิตตภาส จงเจริญ จิตตภาส จงเจริญ มันธนา อำพันธ์ ชัดเจนดี 96 แม่นวลสิริ 104.5 ชัดเจนดี บวกมื้อ แม่แตง สัญญาณแจ๋วดี ป่าแดดก็ไม่มีปัญหาวะ โยมแม่ชีจิตพานี อู่ทองตวยเนาะ เอาละ โอ้ ดีใจ๋ ดีใจ๋ ขอบคุณ ขอบคุณตี้แจ้งผลก๋านฮับฟังแล้วก็เข้ามาติดต๋ามเนาะ ท่านผู้ฟังญาติโยมตังหลาย จีวิตตี้เฮาเกิดมาในวัฏสงสาร วัฏสงสาร หรือว่าสังสารวัฏเนี่ย เฮาตังหลายต่างก็เกยผ่านภพผ่านจาติ ผ่านภพภูมิมา บ่ว่าจะสูงก๋าง แล้วก็ระดับล่างลงไป ศรัทธาญาติโยม บ่ว่าจะเป๋นเศรษฐี คหบดี ตุ๊กตะ จีวิตมีก๋านเปลี่ยนแปลงขึ้นลง เป๋นไปต๋ามอำนาจบุญ อำนาจกรรม อำนาจบาป ตี้เฮาตังหลายทำไว้ในภพจาตินั้นๆ ถ้าทำบุญก็ย่อมได้ฮับผลดี เสวยสุคติภูมิ ถ้าทำบาปทำอกุศลก็ได้ฮับผลฮ้าย ก็ได้ไปเสวยทุคติภูมิ อันนี้แน่นอน ศรัทธาญาติโยม นะ คนตังหลายในโลกนี้ น้อยคนนะ ตี้จะเถิงพร้อมด้วยสัมมาทิฏฐิตี้บริบูรณ์ ตี้สมบูรณ์ กำว่าสัมมาทิฏฐิคือความหันดี ความหันถูกต้อง ฮู้จักผ่อโลกไปต๋ามความเป๋นจริง ผ่อก๋านไก๋ บ่ใจ้เฉพาะภพนี้จาตินี้เต้าอั้น ศรัทธาญาติโยมท่านตังหลาย แต่หมายถึงว่าเฮาต้องผ่อไปเถิงภพอื่นจาติอื่น เถิงภพหน้าตวย อย่างเฮาจะเดินทาง เฮาก็ยังวางแผนล่วงหน้า เออ แม่เจ๊านี้จะไปตี้ไหน จะไปเส้นทางใด เอาง่ายๆ ลุกมาแม่เจ๊าเอาหยังมากิ๋น ทุกอย่างมันต้องวางแผนหมด ชีวิตเฮาก็เหมือนกั๋น เฮาก็จะต้องวางแผนชีวิตของเฮา ก๋านเดินทางในโลกนี้ก็สิ้นสุด คือก๋านเดินทางเมื่อเฮาจบ เมื่อเฮาจาก เมื่อเฮาหมดลมหายใจ๋ แต่ต่อไปนี่เฮายังต้องเดินทางไปแถมนะ ศรัทธาญาติโยม บ่ได้จบเพียงจาตินี้จาติเดียวเนาะ ก็จะต้องเดินทางกั๋นต่อไปแถม ศรัทธาญาติโยม นะ เฮาก็จะต้องผ่อไก๋ ฮู้จักวางแผน แล้วก็ไปเถิงจุดหมายปลายตางได้อย่างถูกต้องสมบูรณ์ แล้วก็ฮู้จักเก็บเอาบุญ เอากุศลนั่น คือว่าตานศีลภาวนาเนี่ย ศรัทธาญาติโยม หื้อมีไว้ หื้อฮักษาไว้ หื้อปฏิบัติไว้ ส่วนใหญ่คนเฮายังเกี่ยวข้องกับก๋านเซาะว่าหากิ๋น ก๋านทำมาหากิ๋นก็ธรรมดา ไปต๋ามวิสัยของโลก ถ้าบ่ทำก็บ่ได้ อาตมาภาพว่าเวลาเมื่อเจ๊าอย่างอาตมาภาพเข้ารายก๋านเนี่ย เออ อาตมาว่าเวลาปอดีนะ ถ้าขวายแถมน้อยญาติโยมเขาก็ไปก๋านนั่นน่ะเนาะ คนเฮาบ่าเดี่ยวนี้ โอ้ ต้องดิ้นรนทำมาหากิ๋น มีหลายเรื่องตี้ต้องเกี่ยวข้อง เรื่องครอบครัว เรื่องปี้ เรื่องน้อง เรื่องก๋าน เรื่องงาน โอ้ สะปะหลายเรื่องมากมาย บางทีเยียะหื้อวันนึ่งๆ ของญาติโยมเขานี่นะ ผ่านไปอย่างน่าเสียดาย อย่างท่านตังหลายเมื่อเจ๊ามา เอ้า ฟังธรรมเหียน้อย ชั่วโมง 2 ชั่วโมงก็ยังแควนเนาะ ปฏิบัติธรรมเหียน้อย ไหว้พระเหียน้อย เดินจงกรมเหียน้อย นั่งสมาธิเหียน้อยก็ยังดีนะ ยังดี ยังแควน ดีเหลือบ่ทำเหียเลยเนาะ อยู่ตี้บ้านปฏิบัติ ดีกว่าป่อยเวลาไปอย่างน่าเสียดาย บางทีก็ลืมเป้าหมายของจีวิต เป้าหมายของก๋านเกิดมาเป๋นมนุษย์ นะ ลืมกำตี้เฮาท่องกั๋นนะ ตี้เฮาจั้งว่ากั๋นนะ นิพพานังปรมังสุขัง เนี่ย นิพพานเป๋นสุขแต๊หนอเนาะ ฉะนั้นญาติโยมตังหลาย ความกึ๊ดตี้จะเยียะหื้อความบริสุทธิ์บริบูรณ์เกิดขึ้นนั้น บางทีอาจจะเลือนจางหายไป ก็ทำหื้อคนเฮาส่วนใหญ่นี่ตกอยู่ในความประมาท แล้วก็ต้องไปอยู่ในทะเลแห่งตุ๊กข์นะ ศรัทธาญาติโยม นักปราชญ์บัณฑิตตังหลายนี่ เปิ้นหื้อความสำคัญของก๋านได้สร้างความดี ก๋านได้สร้างบุญสร้างบารมีนะ ญาติโยมตังหลาย โดยตี้เปิ้นผ่อว่าก๋านตี้จะเยียะหื้อจีวิตมีความงดงาม มีความเรียบร้อย มีความสมบูรณ์ดีงามเนี่ย แล้วก็สิ่งตี้เฮาผาถนาจะดีขึ้นไปนั้น เฮาก็จะต้องบำเพ็ญกุศล โดยก๋านฮักษาศีลเป๋นเบื้องต้นนะ ศีลนี่เป๋นพื้นฐานของจีวิต ศีลเป๋นความปกติของมนุษย์ คนไหนตี้ผิดศีลคือคนนั้นผิดปกติ คนไหนทำเป๋นความเป๋นคนปกติ อันนั้นก็คือมีศีล สังเกตว่าคนตี้ผิดปกติ ก็แสดงว่าคนบ่มีศีล ผิดปกติจาใด ก๋ายวาจาใจ๋ผิดปกติไป เฮาตังหลายจั้งได้ยินข่าว ออกตางทีวี ออกตางวิทยุ หนังสือพิมพ์เปิ้นจั้งมีล่ะ โอ้ บางทีข่าวบางอย่างบ่น่าจะแม่น บ่น่าจะใจ้ บางที โอ้ บ่น่าสักหน้อย ฮู้จิตใจ๋คนเฮาไปเยียะได้จาใดเนี่ย บุบป้อบุบแม่พ่อง ทำร้ายบุพการี อันนี้ก็แสดงว่าบ่ปกติละนะ บางทีก็ไปลักครัวเปิ้นเนี่ย ตู้บำรุงวัดกาหยังกา เข้าไปลักขโมย ฉกชิงวิ่งราว ทำอะหยังตี้คนธรรมดาเปิ้นบ่ทำกั๋น แสดงว่าผิดปกติ ก๋ายวาจาใจ๋ผิดปกตินะ เฮาตังหลายปฏิบัติกั๋นตั้งแต่ศีลห้า ศีลแปด ศีล 10 227 ภิกษุ แล้วก็มีศีลภิกษุณีแถม อย่างวันนี้หลายท่านก็ตั้งใจ๋ลอ วันนี้วันศีล ตั้งใจ๋อุโบสถก็ได้ วันนี้เฮาจะปฏิบัติศีลแปด อยู่ตี้บ้านก็ทำได้ ญาติโยมวันนี้นุ่งขาวห่มขาววันค่ำก็ดีลอ อันนี้หลายโฮงเฮียนเปิ้นนุ่งขาว ตึงครูตึงนักเรียน อันนี้เป๋นเครื่องแบบจาวพุทธเฮา นุ่งขาว ศรัทธาญาติโยมก็ เออ วันนี้วันศีลลูเนี่ย เฮาจะสำรวมก๋ายวาจาใจ๋หื้อเรียบร้อย นอกจากเฮาไปทำบุญตี้วัดแล้ว เฮาก็มาปฏิบัติตี้บ้าน เนี่ย อย่างป้อครูสมบูรณ์ว่า เฮาก็บวชใจ๋ ก๋ายบ่ได้บวช เฮาก็บวชใจ๋วันนี้ ฟังรายก๋านธรรมะชั่วโมง 2 ชั่วโมง ก็บวชไปชั่วโมง 2 ชั่วโมงแล้ว เพราะใจ๋เฮาหนิม ใจ๋เฮาต้อม เนาะ บ่ว่าผู้ตี้มีศีลจะอยู่ตี้ไหนนะ ศรัทธาญาติโยม ย่อมเป๋นตี้ฮักของมนุษย์และเตวดาตังหลาย เวลาตี้ฮับศีลนี่ อย่างตี้โยมถาม บทสรุปของศีล พระคุณเจ้าครูบาอาจ๋ารย์เปิ้นจะว่า สีเลนะสุคติงยันติ แปลว่าคนตังหลายจะไปสู่สุคติได้ ก็ด้วยคุณของศีลนี่ สีเลนะโภคสัมปทา ผู้ตี้จะถึงพร้อมด้วยโภคทรัพย์ โภคสมบัติ โภคทรัพย์ตังหลายนี่ ก็ด้วยคุณของศีล แล้วประก๋านสุดท้ายนี่สำคัญ ป้อแม่ศรัทธาญาติโยม พระเปิ้นสรุปศีลว่า สีเลนะนิพพุติงยันติ ก๋านตี้จะไปสู่พระนิพพานได้ ก็ต้องอาศัยคุณของศีลเนี่ย อันนี้เป๋นบทตี้เปิ้นสรุปทุกครั้ง ตี้เวลาพระเปิ้นปั๋นศีล เนี่ย เมื่อเฮากู้คนได้ฮู้ว่าเปิ้นสรุปอย่างอี้ แล้วก็ฮู้กำแป๋ กำแป๋กะตี้อาตมาบอกหื้อน่ะ สีเลนะสุคติงยันติ ไปเถิงสุคติ มีความสุขได้ก็เพราะศีล สีเลนะโภคสัมปทา เถิงพร้อมด้วยโภคะ คือทรัพย์ตังหลาย ก็ด้วยคุณของศีล นะ สีเลนะนิพพุติงยันติ จะเถิงนิพพานได้ก็ด้วยคุณของศีล นะ อันนี้เป๋นก๋านตอกย้ำ ตอกย้ำความเจื้อมั่นในคุณของศีล ตี้เฮามี ตี้เฮาฮักษา ตอกย้ำว่าถ้าเฮาฮักษาได้อย่างดี เฮาก็จะได้รับผลอย่างนี้ จ๋นกระทั่งได้เข้าเถิงก๋านได้บรรลุมรรคผลนิพพาน ต่างกับคนทุศีล ทุศีลคือบ่มีศีล อย่างกับสุจริตกับทุจริต ทุจริตคือบ่ดี สุจริตคือดี ทุศีลคือว่าผิดศีล คือบ่ดี เนี่ย แม้จะพยายามบอกป่าวร้องประกาศว่าตั๋วเองมีศีล แต่ความเป๋นคนทุศีลนั้นก็ยังเป๋นความจริงตี้หลอกตั๋วเองบ่ได้ ครั้งแรกอาจจะมีคนเจื้อคนฟังพ่อง แต่บ่เมินบ่นาน ความเป๋นคนทุศีลนี่มันตึงออกมาโลด มันตึงออกลายคนเดียวมันโลด ศรัทธาญาติโยม เนี่ย บ่ใจ้ลายตี้เฮาเล่นกั๋นนี่ ลายเขียวๆ นี่บ่ใจ้ อันนี้ลายแต๊ ออกลายแต๊ ศรัทธาญาติโยมนะ ก็ปรากฏออกมา ผู้ทุศีลนี่ย่อมบ่ได้สุคติ บ่ได้โภคสมบัติ แล้วก็ขวางในก๋านตี้จะเข้าสู่ฝั่งพระนิพพาน แล้วก็เสวยผลกรรมตันต๋า อย่างเรื่องตี้เกิดขึ้นในสมัยพุทธกาล ก็คงจะหนีบ่ป๊นเรื่องของพระเตวทัตเนาะ เพราะว่าญาติโยมเขาฟังแล้วก็ใก้ตั๋วแล้วก็คุ้นหูตวยนะ ขึ้นจื้อเรื่องเตวทัตนี่ ในสมัยพุทธกาลเมื่อพระเตวทัตผิดศีล ผิดตึงศีล ผิดตึงวินัยเนาะ ก็คือไปยุยงสงฆ์หื้อแตกกั๋น อันนี้เป๋นสังฆเภท ยุสงฆ์แตกกั๋น อัครสาวกตึงสอง เบื้องซ้ายเบื้องขวา คือต้านพระโมคคัลลานะกับต้านสารีบุตรเถระเจ้า เปิ้นก็เดินทางไปโปรดหมู่สงฆ์ตึงหมดหื้อปิ๊กมา พระเตวทัตจะยุยงจะใดบ่ฮู้เนาะ เอาไปเป๋นหมู่เป๋นพวก แล้วก็อัครสาวกตึงสองก็หวังดีนะ จะไปจวนหื้อปิ๊กมาหื้อกลับใจ๋ เพราะเตวทัตเนี่ย ศรัทธาญาติโยมไปยุยงบอกว่า เอ้า มาปฏิบัติอย่างข้านี่ดี ดีกว่าพระพุทธเจ้าเอง ก็มีพระสงฆ์บางกลุ่มตี้หลงเจื้อพระเตวทัตก็หลงหลิ่งลู่ไปตวย หูตูบ ฟังเตวทัต เมื่อพระเตวทัตฮู้ว่าภิกษุตี้เกยเป๋นฝ่ายตั๋วเก่าเนี่ย ตวยพระอัครสาวกไป ก็ปาผูกใจ๋เจ็บ ศรัทธาญาติโยม อัครสาวกตึงสองก็อู้เหตุอู้ผล ก็พระเหล่านั้นก็เจื้อ เจื้อสารีบุตร เจื้อโมคคัลลานะ เตวทัตนี่ก็ เออ ญาติโยมตังหลาย เป๋นเกียจเป๋นแค้น ฮู้สึกคับแค้นใจ๋ เถิงกับกระอักเลือดนะ ศรัทธาญาติโยมตังหลาย เนี่ย เรื่องราวก็มาเถิงวงสนทนาพระสงฆ์ พระสงฆ์ตังหลายเปิ้นก็สนทนากั๋น เออ เตวทัตนี่มุสา แล้วก็ทำสังฆเภท ยุยงหื้อสงฆ์แตกกั๋น อันนี้จะได้ฮับตุ๊กข์นะ ได้ฮับตุ๊กข์อย่างแสนสาหัส ขณะนั้นพระพุทธเจ้าพระองค์ก็เสด็จมาปอดี ศรัทธาญาติโยม แล้วก็ได้ฟังความตี้พระสงฆ์สนทนากั๋น พระองค์ก็ตรัสว่า เออ ภิกษุตังหลาย พระเตวทัตนะ กล่าวความเท็จ แล้วเจ็บปวดปางต๋าย บ่ใจ้มีก้าบ่าเดี่ยวนี้เต้าอั้น แม้แต่ในก๋านก่อน เตวทัตเขาก็เสวยตุ๊กขเวทนา อย่างแสนสาหัสอย่างนี้เหมือนกั๋น จากนั้นพระองค์ก็ทรงเอาอดีตชาติมาเล่า ก็มีเนื้อหามีใจ๋ความดังต่อไปนี้ ในอดีตกาลโพธิสัตว์เจ้าของเฮาเกิดเป๋นเตวบุตรองค์นึ่งในสวรรค์จั๊นดาวดึงส์ สมัยนั้นนี่เมืองปาราณสีเป๋นเมืองตี้ได้ฮับก๋านกล่าวขานนัก เพราะว่าเป๋นเมืองตี้งามบ่าก้านเมืองอื่นนะ ได้มีก๋านจัดมหรสพเนาะ เปิ้นฉลองอะหยังต่างๆ มีหมู่บรรดานาคครุฑ ภุมมะเตวดา ปากั๋นมาชื่นชมมาตี้เมืองนี้ แล้วก็มาฮ่วมงานมหรสพ เตวบุตรตึงสี่ต๋นก็ลงมาจากสวรรค์จั๊นดาวดึงส์ แต่งย่องงดงามน่ะ ศรัทธาญาติโยม น่ะ แล้วก็เหน็บดอกไม้ติ๊บ ดอกไม้ติ๊บนี่จื้อว่าดอกกักกะลุ กักกะลุเป๋นดอกไม้ติ๊บ ดอกไม้นี่หอมคึหอมขึ้น ศรัทธาญาติโยม หอมหื้อพระนครตี้กว้างใหญ่เถิง 12 โยชน์ หอมตลบอบอวล โดยกลิ่นดอกไม้ติ๊บตี้จื้อว่าดอกไม้กักกะลุ จาวเมืองก็เขาก็ได้กลิ่นดอกไม้นี้ ปากั๋นเซาะแสวงหาว่า เอ๊ะ ต้นกลิ่นมีไหน ใผเป๋นคนเหน็บดอกนี้มาเอ๊ะกะ ประดับประดา แต่ละคนก็ แต่ละท่านก็ เหน็บดอกมา ชาวบ้านชาวจ้องเขาก็เหน็บดอกกั๋นมา แต่ดอกนี้นี่กลิ่นบ่เหมือนเปิ้น หอมตลบอบอวล เมื่อเตวบุตรฮู้ว่ามนุษย์ก่ำลังเซาะหาคนตี้เหน็บดอกไม้ติ๊บ เตวบุตรก็เลยเหาะขึ้นก๋างเวหา ยืนอยู่ก๋างอากาศโดยเทวานุภาพ แล้วก็มีรัศมีแผ่ออกไป ทำหื้ออาณาบริเวณนั้นเป่งลึ้ง ศรัทธาญาติโยม พญาเจ้าเมืองก็ดี เศรษฐีก็ดี หมู่บรรดาข้าทาสบริวารตังหลายก็มาประชุมจุมนุมกั๋น แล้วก็มาถามว่า พวกท่านมาจากไหน เตวดาตึงสี่ก็ตอบไปว่า หมู่ข้าเขานี่นะ ลุกจากสวรรค์จั๊นดาวดึงส์มา เปื้อต้องก๋านมาแอ่วผ่อมหรสพเมืองมนุษย์พ่อง สายต๋าของคนกู้คนทุกกู้ ก็ผ่อใส่ดอกไม้ติ๊บ นะ ผ่อหันใส่ดอกไม้ติ๊บ ตี้งามดีแล้วก็ส่งกลิ่นหอม นะ ก็เลยเอ่ยปากถาม ดอกไม้ตี้ต้านเอาเหน็บอยู่น่ะ เอาประดับอยู่นั่น เป๋นดอกอะหยังวะ เตวบุตรเตวดาก็ตอบว่า ดอกไม้นี้เป๋นดอกไม้ติ๊บอยู่บนสวรรค์ หมู่มนุษย์ตังหลายก็ใค่ได้ ก็เลยส่งเสียงฮ้องขอว่า โอ้ เตวบุตรเตวดา ในเทวโลกมีดอกไม้มากมาย ขอต้านโปรดเอาดอกไม้ติ๊บนี้หื้อหมู่เฮากำ ขอเต๊อะ หมู่เฮาขอ เนี่ย หมู่มนุษย์ขอ เตวบุตรนี่ก็บอกว่า ดอกไม้ติ๊บนี่นา เปิ้นมีอานุภาพนักเน่อ บ่เหมาะกับมนุษย์ตี้ทุศีล คนผิดศีลผิดธรรม คนมีอัธยาศัยต่ำทราม คนบ่ดี คนบาปเนี่ย บ่เหมาะสม ดอกไม้ติ๊บนี่จะเหมาะสมกับคนตี้ประพฤติดี มีศีลมีธรรมเต้าอั้นเน่อ เตวบุตรต๋นตี้นึ่งบอกว่า ผู้ใดบ่ลักสิ่งของด้วยก๋าย บ่อู้เท็จด้วยวาจ๋า ได้ฮับยศต๋ำแหน่งแล้วก็บ่มัวเมา นะ ผู้นั้น นะ จะสมควรตี้จะได้ดอกไม้ติ๊บนี้ ขณะตี้เตวบุตรกล่าว ปุโรหิตก็มีความใค่ได้ ญาติโยมตังหลาย ปุโรหิตนี่ใค่ได้ ก็กึ๊ดว่า อ้าว เฮาบ่มีคุณสมบัติอย่างอี้หรอก เฮาจะมาจุเอาดอกหมู่นี้มา เฮาจะโกหก แล้วก็คนตังหลายฮู้ข่าวว่า เฮาจะมีศีล คนตังหลายจะฮู้ว่าเฮาเหมาะสม เฮามีศีล ตี้จริงก็อยู่ในใจ๋ตั๋วเก่านั่นเนาะ นะ ว่าตั๋วเก่าบ่บริสุทธิ์ แต่จะกุข่าวขึ้นมา จะตั้งเรื่องขึ้นมาว่าตั๋วเองเหมาะสมจะได้ฮับดอกไม้ติ๊บ คนตังหลายก็จะมาเคารพนับถือตั๋วเก่า ก็เลยตอบว่าตั๋วเก่าเป๋นผู้มีศีล นะ เตวบุตรนี้ก็เลยเอาดอกไม้หื้อ เต้าอั้นยังบ่ปอ ก็ยังอ้อนวอนเตวบุตรองค์ตี้สองแถม เตวบุตรองค์ตี้สองบอกว่า ใผตี้เซาะแสวงหาทรัพย์มาด้วยความชอบ นะ บ่ล่อลวง บ่จุล่ายหลอกลวง บ่คดบ่โกง ได้ทรัพย์มาแล้วบ่มัวเมา ผู้นั้นสมควรตี้จะได้ดอกไม้ติ๊บ ปุโรหิตก็กล่าวความเท็จแถม ว่าตั๋วเองมีคุณสมบัติข้อนี้ เตวบุตรก็เลยมอบดอกไม้ติ๊บหื้อ แล้วก็ยังขอกับแหมต๋น ต๋นตี้สาม เตวบุตรต๋นตี้สามก็ว่า ใผตี้มีใจ๋มั่นคง นะ มีจิตใจ๋มั่นคง มีศรัทธา บ่ง่อนแง่นคลอนแคลน แล้วก็บ่ได้บริโภคของดีเพียงคนเดียว ฮู้จักเมตต๋าเผื่อแผ่แบ่งปั๋น ผู้นั้นควรจะได้ฮับดอกไม้ติ๊บนี้ นะ ปุโรหิตได้ฟังอย่างอั้นก็ใจ๊วิธีเดิม แล้วก็ได้แหม มาเถิงต๋นตี้สี่ เตวดานี่ก็ว่า ใผบ่กล่าวกำหยาบ เปิ้นฮ้องว่าปริพาท ปริพาทคือเล่าหน้าจ๋าขวัญน่ะ ญาติโยมตังหลาย ทั้งต่อหน้าและลับหลัง อู้อย่างใดทำอย่างอั้น สมควรตี้จะได้ฮับดอกไม้ติ๊บ ปุโรหิตก็จุเอาแถมนะ ศรัทธาญาติโยมก็ได้ดอกไม้มาประดับ เตวดาก็เลยมอบดอกไม้ติ๊บหื้อปุโรหิต แล้วก็ปากั๋นปิ๊กสวรรค์ ทันทีตี้เตวบุตรตึงสี่นะ ปิ๊กไปสวรรค์แล้ว โอ้ ญาติโยม ตุ๊กขเวทนาอันแฮงกล้าก็เกิดขึ้นกับปุโรหิต หัวของปุโรหิตตี้เหน็บดอกไม้ติ๊บนี่นะ เหมือนเปิ้นเอาเข็มมาตั้งมาแตง เหมือนเปิ้นเอาอันเจื้อกมามัดมาฮัดไว้ เหมือนเปิ้นเอาแผ่นเหล็ก เอามาลนไฟแล้วเอามานาบหัวมาฮัดหัว อู้ มันตึงเจ็บตึงปวดนะ ก้นลงหั้นน่ะ ศรัทธาญาติโยม ตกตึงยืนน่ะ ก้นลงหั้นกิ้งเกือกไปมา คนตังหลายหันเข้าใส่ก็ปากั๋นถามว่า โอ้ อะหยังเกิดขึ้นกับต้านปุโรหิตนี่ ปุโรหิตก็สารภาพ ตี้ตั๋วเก่าเป๋นอย่างอี้ ก็เพราะว่าไปจุเตวบุตรเตวดา เปื้อจะได้ดอกไม้ติ๊บมา อันนี้ก็อ้อนวอนคนตังหลายว่า จ้วยเอาดอกไม้นี่ออกจากหัวเฮากำ เฮาบ่เอาแล้ว เฮาบ่ใค่ได้ละ บ่าเดี่ยวนี้ โอ้ แตนตี้จะมีความสุขเป๋นตุ๊กข์ไปเหีย คนตังหลายก็ปากั๋นจ้วยเอาดอกไม้ติ๊บออกจากหัวปุโรหิต แต่ออกบ่ได้ ศรัทธาญาติโยม โดยอานุภาพวิบากกรรมของปุโรหิต คนตังหลายก็เลย เมื่อเอาดอกไม้ออกจากหัวบ่ได้ก็หามไปส่งตี้บ้านน่ะ ปุโรหิตก็ดิ้นจ๊ะดิ้นจ้าง ศรัทธาญาติโยม ฮ้องครวญคราง เป๋นอย่างอี้เถิง7 วัน บ่มีวี่แววว่าจะเอาดอกไม้นี่ออกจากหัวได้ พญาเจ้าเมืองพร้อมกับอำมาตย์ตังหลายก็ปึกษากั๋นว่า เอ๊ะ จะเยียะจาใดจะจ้วยปุโรหิตผู้ทุศีลเนี่ย ในตี้สุดก็ปากั๋นลงความหันว่าจะต้องจัดมหรสพยิ่งใหญ่ เปื้อหื้อเตวบุตรลงมาแหมกำ แล้วก็อ้อนวอนหื้อเปิ้นเอาปิ๊กคืนไปเหีย ก็มาลงความหันนี่ มติตี้ประชุม ก็มาจัดก๋านมหรสพแถม เตวบุตรตังหลายก็มากั๋นแถม คนตังหลายก็จ้วยกั๋นหามปุโรหิตออกมา เอามาไว้ตี้ลานหลวง ปุโรหิตอ้อนวอนหมู่เตวบุตรเตวดา ด้วยเสียงตี้น่าเวทนา ขอต้านจ้วยจีวิตข้าพเจ้ากำเต๊อะ ว่าจ้วยข้ากำเต๊อะนะ อ้อนวอนอยู่หั้น เพ้อไปอยู่หั้น เจ็บปวด เตวบุตรเหล่านั้นบ่ต้องก๋านจะหื้อคนเอาแบบอย่างตี้บ่ดี ก็เลยปากั๋นติเตียนท่ามก๋างคนตังหลายว่า ดอกไม้ติ๊บเนี่ย บ่สมควรกับผู้ทุศีล คนตี้เป๋นบาป คนตี้ทำบาป ทั้งๆ ตี้ฮู้ว่าตั๋วเองทุศีล แล้วไปโกหกว่าตั๋วเองมีศีล ในตี้สุดจะต้องได้ฮับผลอย่างนี้ อย่างน่าอนาถใจ๋ บ่าเดี่ยวนี้ต้านคงจะฮู้ผลบาปตี้ตั๋วเองทำแล้ว จากนั้นเตวบุตรตึงสี่ก็ปากั๋นจ้วย เอาดอกไม้ติ๊บตี้เหน็บหัวของปุโรหิตเนี่ย เอาออก แล้วก็หื้อโอวาทคนตังหลายหื้อดำรงอยู่ในศีลในธรรมปฏิบัติ เสร็จเรียบร้อย เตวบุตรตังหลายก็ปากั๋นขึ้นบนสวรรค์ เมื่อจบธรรมเตสนา พระองค์ก็สรุปปุโรหิตตี้ลวงโลกคือเตวทัต เตวบุตรตึงสี่ นึ่งคือกัสสปะเถระ สองโมคคัลลานะ สามสารีบุตร ส่วนหัวหน้าเตวบุตรคือตถาคตเจ้าเอง ศรัทธาญาติโยม ต้านผู้ฟังได้ฟังแล้วจะหันว่า ผลแห่งความทุศีล คือบ่ได้ปฏิบัติ อย่างในวันศีลนี่ อย่างเปิ้นฮ้องวันศีล คือหมู่เฮาฮักษาศีล หื้อมีศีล เปิ้นเถิงก๋ำหนดว่าวันนี้วันศีล เนี่ย 5 วัน 6 วันก่อนนั้นก็บ่ฮู้ ก็แล้วแต่ แต่ปัจจุบันวันนี้วันศีล ตื่นเจ๊าขึ้นมาตั้งอกตั้งใจ๋วันนี้ เฮาจะทำก๋ายวาจ๋าใจ๋ของเฮาหื้อสะอาดบริสุทธิ์ เนี่ย หื้อมีความปกติ ก่อนจะออกจากบ้าน โอ้ วันนี้หยังก็จ้างเต๊อะ เฮาจะบ่ด่าใผ เฮาจะบ่เกียดหื้อใผนะ เฮาลองตั้งใจ๋ทำผ่อ เฮาจะแป๋งใจ๋ของเฮาหื้อปกติ แป๋งก๋ายวาจ๋าใจ๋ของเฮาหื้อสะอาดเรียบร้อย จะไปหื้อมันโพ้ วันนี้เฮาลองประคองผ่อ ถ้าไปโพ้เหียก็ เออ วันนี้บ่ได้ละ ฮักษาบ่กุ้มละศีลนี่ วันเดียวฮักษาบ่กุ้ม จะไปนับหยังกับตึงจาตินี้ ศรัทธาญาติโยมสังสารวัฏนี้ วันเดียวยังบ่กุ้ม เออ จะหื้อมันโพ้เนาะ หื้อมันผิว เออ บ่ใจ้ว่าจะต้องก๋านเสวยผลกรรมในภพจาติหน้าเต้าอั้นนะ ญาติโยมตังหลาย แม้แต่ภพจาติปัจจุบันก็ยังมีตั๋วอย่างหันอยู่ ผู้มีศีลเต้าอั้น เถิงจะกู้กับสมบัติอันเป๋นติ๊บ สมบัติอันเป๋นเลิศในเมืองมนุษย์ ยิ่งกว่านี้ญาติโยมตังหลาย สมบัติตี้จะเกิดขึ้น ก็คือก๋านได้เข้าเถิงมรรคผลพระนิพพาน เนี่ย มรรคผลพระนิพพานนี่เหมาะสมสำหรับผู้ตี้มีศีลดี มีความงดงาม ศรัทธาญาติโยม หื้อหมู่เฮาตังหลายหมั่นชำระก๋ายวาจ๋าใจ๋หื้อสะอาดผ่องใสมีศีล เนี่ย หื้อปฏิบัติตานศีลภาวนาเนี่ย หื้อหมั่นเจริญไปเรื่อยๆ เนาะ ผ่อเวลาแล้วก็ เออ บวย แถม7-8 นาที ก็ฝากข่าวสารงานบุญเหียน้อยนึ่ง อาจจะบ่ตันวางสายเนาะ เพราะว่าวันนี้มีเวลาอยู่ตวยกั๋นชั่วโมงเดียว ก็ถือว่าได้วางสายช่วงแรกไปแล้วเนาะ อ้าว ข่าวสารตี้จะได้เจริญปอนเจิญญาติโยมในวันอาทิตย์หน้านี่นะ ก็มีตางคณะสงฆ์ตึงสี่อำเภอนี่ญาติโยม ตึงอำเภอแม่แจ่ม อำเภอจอมตอง อำเภอดอยหล่อ อำเภอแม่วาง เปิ้นกำหนดจัดกิจกรรมสายน้ำแผ่นดินเพื่อผืนป่า ครั้งที่ 3 ครั้งที่ 1 นี่จัดตี้อำเภอจอมตอง ครั้งที่ 2 แม่แจ่ม ครั้งที่ 3 ครั้งนี้จัดตี้ดอยหล่อ ตี้บริเวณตางผาจ้อ ผาจ้อดอยหล่อไปตางโป่งจ๊อ ศรัทธาญาติโยม อยู่ในฮั้วในเวียงฟังรายก๋าน 96 กา 104.5 อยู่ว่างๆ โอ้ วันนี้ว่าง บ่ไปตางใด ไปแอ่วดอยหล่อไป ได้ยินต้านอาจ๋ารย์เปิ้นอู้ เอาลวดไปแอ่วผาจ้อ ไปดอยหล่อ กิจกรรมก็จะเริ่มประมาณ9 โมง 8 โมง 9 โมง แล้วก็เผลอเข้าตอนเดียวตวย เลี้ยงเพลพระแล้วก็แล้ว ศรัทธาญาติโยมกิ๋นข้าวปลาอาหารก็เรียบร้อย ในวันที่ 1 กรกฎา กิจกรรมนี้ก็เป๋นกิจกรรมตี้คณะสงฆ์ทั้งสี่อำเภอ พร้อมกับหน่วยงานราชก๋าน ป้อก๊าประชาชน รัฐวิสาหกิจ ประชาชนทั้งหลาย ได้ร่วมด้วยจ้วยกั๋น เปิ้นจะได้มีกิจกรรมนี้ ปี๋หน้าก็ไปแม่วาง กิจกรรมมีหลากหลาย ญาติโยมมาผ่อเอาเน่อ แล้วก็วันพูกกับวันฮือนี่ วันปุ๊ดกับวันผัด เวลาบ่าย 3 เถิงเวลา5 โมง ก็จะได้เจิญโยมตี้ฝ่ายฆราวาส หื้อเปิ้นมาร่วมรายก๋านประชาสัมพันธ์ในชั่วโมงแรก ชั่วโมงหลังก็เป๋นธรรมะ แล้วแหมวันนึ่งก็จะเป๋นฝ่ายพระสงฆ์ ตี้เปิ้นทำกิจกรรมร่วมด้วยจ้วยกั๋น ชั่วโมงแรกเป๋นสนทนา ชั่วโมงหลังเป๋นธรรมะ อันนี้ก็รอติดต๋ามนะ ตางรายก๋านวิทยุ แล้วก็ถ่ายทอดตางเฟซบุ๊กนี้ตวยนะ ในวันปุ๊ดกับวันผัด รอติดต๋ามฮับชมฮับฟังก็แล้วกั๋นเนาะ ศรัทธาญาติโยมต้านตังหลายเนาะ เจิญจวน อันนี้ก็ความร่วมมือของคณะสงฆ์ตังสองฝ่าย ตึงธรรมยุตตนิกายแล้วก็มหานิกาย ตึงพระป่าพระบ้าน ได้ร่วมด้วยจ้วยกั๋นสมานสามัคคี จัดโครงก๋านสายน้ำแผ่นดินเพื่อผืนป่านี่นะ เจิญจวนศรัทธาญาติโยม ก็ขออนุโมทนา มีญาติโยมเข้ามาตางระบบเฟซบุ๊กนี่เพิ่มเติม วังหลวงชัดเจนดี วังหลวงบ้านโฮ่ง วิศักดิ์ วัดถ้ำเขาศก ยุพาสุรินตะ ฟังอยู่สันทรายชัดเจนดี ปันธนันท์ แซ่ตั้ง โยมอารี ก็สาธุอนุโมทนาหลายคนหลายท่านเนาะ ยินดีนักๆ เน่อ ญาติโยมตังหลายเน่อ ตี้ได้ติดต๋ามเข้ามา แถมเรื่องนึ่งก็ อันนี้หลวงป้อพระครูอดุลศิลกิจ ได้ฝากประชาสัมพันธ์มาว่า หลวงป้อพระครูอดุลศิลกิจนี่เปิ้นเป๋นประธานก่อสร้างเจดีย์ตี้วัดศรีถ้อย ตำบลสันทราย อำเภอฝาง อันนี้ก็ฝากเอิ้นเจิญจวนญาติโยมตังฝาง แม่อาย ชัยปราการ ญาติโยมตี้อยู่ในฮั้วในเวียงก็ดี เบิดขวายมาหน้อยก็ตังแม่สวย เจียงฮายเนาะ ใก้หั้น เปิ้นจะมีพิธีเน่อ บรรจุวัตถุมงคล ตี้เจดีย์วัดศรีถ้อย ตำบลสันทราย อำเภอฝาง ในวันตี้ 14 กรกฎาคม 2562 ก็ก่อนเข้าพรรษา 2-3 วัน เข้าพรรษาวันตี้ 16 17 อันนี้เปิ้นจะจัดกิจกรรม จัดพิธีวันตี้ 14 กรกฎาคม เวลา 10 โมง 49 นาที ตี้วัดศรีถ้อย ตำบลสันทราย อำเภอฝาง จังหวัดเจียงใหม่เนาะ อันนี้ก็เจิญจวนเน่อ ศรัทธาญาติโยม ร่วมด้วยจ้วยกั๋นนะ ตี้อำเภอฝางปู๊น ก็ขอเจริญปอน กาดแม่ทองริ้วชัดเจนดี ฟังจากหางดงชัดเจนดี อ้าว ขออนุโมทนา ก็เดี๋ยวตางระบบเฟซบุ๊กก็จะหยุดตึกเวลา4 โมง ถ้า5 โมงไปก็ฟังเสียงอย่างเดียว 4 โมงเถิง 5 โมงนี่ก็ฟังเสียงอย่างเดียว ท่านสาธิตเปิ้นอยู่ลำปางปู๊นเนาะ อาตมาภาพก็คงจะต้องได้ลาศรัทธาญาติว่าเต้าอี้ก่อน พอเวลาแล้วก็พอดีแล้วเนาะ ใจ๋ก็ใค่อยู่กับญาติโยมไปเมินๆ นะ แต่ว่าเวลาเป๋นตั๋วก๋ำหนด เฮาจะต้องได้ล่ำลาจากกั๋นไป ปะกั๋นแถมใหม่ บึดมะแลง บ่าย 3 ศรัทธาญาติโยม ส่วนรายก๋านเมื่อเจ๊า อาตมาภาพตึกวันนี้ วันนี้วันก๋าน วันพูกจะเป๋นท่านชัยวัฒน์ นาคเสโน วันพูกจะเป๋นตุ๊ลุงยอง 3 วัน แล้วก็หลังจากตี้ไปตานเตียนวันตี้ 21 แล้วก็ ก็จะคืนเวลาหื้อตุ๊ลุงยองเหมือนเดิมนะ หลังวันตี้ 21 เพราะว่าช่วงนี้เอาสัญญาณไปออกเมืองฝาง ก็จะต้องประคับประคองเวลา อู้เอิ้นเจิญจวนบอกกล่าวข่าวสารต่างๆ ก็จะได้แจ้งในรายละเอียดต่อไป สำหรับวันนี้เนาะ ขอขอบคุณครูบาอาจ๋ารย์เจ้าหน้าตี้ ตี้เปิ้นดูแลสถานี บ่ว่าจะเป๋นเมืองฝาง วัดฝายหิน แล้วก็ FM 96 เฮานี้ ดอยสุเตพนี้ ญาติโยมต้านสาธุชนตี้ติดต๋ามฮับฟัง ตั้งแต่เจ๊ามา ติดต๋ามบ่ว่าเจ๊า สาย บ่าย ค่ำ วันนี้ทั้งวันก็ติดต๋ามรายก๋านแต่ละสถานี รายก๋านปกติแต่ละสถานี ก้อยมาปะกั๋นแถมใหม่ โอกาสหน้า ก็ขออนุโมทนากับทุกท่าน อยู่ดีมีสุข เหมือนกั๋นกู้คนกู้ต้านเน่อ อายุ วัณโณ สุขัง พลัง เอาแล้ว ศรัทธาญาติโยม ต้านสาธุชนทุกคนทุกท่าน ต๋อนนี้ไปก็จะได้เตรียมเชื่อม